now. Good morning, students. Good afternoon. So, good afternoon. Okay, fine. Morning, you wait just in our cup of tea. It's afternoon, right? So, had your lunch, everybody? And first of all, I thank Discovery Years for giving me an opportunity, and also thank Evergreen High School. Evergreen High School, Shamil Pet. I came to know it is around 25 years old school here. So nice to see, first thing. And second thing is that I have seen a good discipline here. A discipline ke andar hoga sir, me andar ki chappal kottukon, gattiga. Wonderful. Chala baga. You need to compare city schools because akkada pillalu entante ఇట్లాంటి లాంగ్ టైం అంటే ఒక లాంగ్ టైం ప్రోగ్రామ్ జరిగినప్పుడు పిల్లలు అక్కడి నుంచి ఒకటి వెళుతాడు, ఇక్కడి నుంచి ఒకటి వెళుతాడు. సో టోటల్ డిస్టర్బెన్స్ అవుతుంది. కానీ మీరందరూ మాత్రం సైలెంట్గా బాగా కాన్సన్ట్రేషన్గా బాగా ఎంటర్టైన్ చేసుకుంటూ, మిమ్మల్ని మీరు ఎంటర్టైన్ చేసుకుంటూ, వద్దుగా ఈ ప్రోగ్రామ్ని కోఆపరేట్ చేసుకుంటూ చాలా గ్రాండ్గా సక్సెస్ఫుల్గా చేసుకుంటున్నారు. సో ప్లీజ్ వన్స్ అగైన్ సార్ ఇట్లా చూసుకోండి. అండ్ టుడే ఇస్ ద ఒకేషన్ ఆఫ్ 72nd Independence Day. We got a freedom on 15th August 1947 and today we are celebrating 72nd Independence Day. Correct? Yes, sir. 72nd? Yes, sir. Okay, fine. Very good. So, I like to thank our Indian Army. Indian Army. You know Indian Army? Yes, sir. What is Indian Army? Yes, sir. What is Indian Army? Military. Okay, military. And what about paramilitary forces? So you all know military forces. And what about paramilitary forces? NCC. Not only NCC. Mee pakkane undi CRPF camp undi, CISF undi, NISF undi, BSF undi, Border Security Force, Central Reserve Police Force. These are all our Indian serving forces. So veelandarki oka sir manam andaram tribute iddam. ట్రిబ్యూట్ అంటే ఏం చేద్దాం అంటే జనరల్ గా మనం అందరం నిల్చుందాం. సో ప్లీజ్ టీచర్స్, స్టాఫ్ అందరికి ఒక రిక్వెస్ట్, బికాస్ వితౌట్ దెమ్ వీఆర్ నథింగ్. వాళ్ళు ఇచ్చే లైఫ్ సాక్రిఫైసెస్ కి వీఆర్ నథింగ్. సో అందరు ఒకసారి లేచి వాళ్ళకు ఒక సెల్యూట్, ఐ సెల్యూట్ అని చెప్పేసి ఒక చిన్న క్యాంపెయిన్ మనం ఈరోజు నుంచి స్టార్ట్ చేద్దాం. ఎవరైనా సరే, ఒక మిలిటరీ పర్సన్ కానీ, సిఆర్పీఎఫ్ పర్సన్ కానీ, ఎవరినైనా సరే మన సెక్యూరిటీ ఫోర్సెస్ చూసినప్పుడు ఒక రెస్పెక్ట్ ఇవ్వడం స్టార్ట్ చేద్దాం. So what is that respecting? We will start saluting them. Chesara, who are you on salute? Yes, sir. Chesara? Yes, sir. Dattiga? Yes, sir. So, you are going to see, andar chayali. Stage pe aake, achha, loudly bolo. Okay? Andar, dattiga, loudly chayali. So, dattiga, okay, sir. I salute and jepi, dattiga salute kotali. Okay? 1, 2, 3. I salute. Very good, very good, very good. Okay, sir, malli repeat chayata. 1, 2, 3. I. Thank you everybody, thank you. Kuchodi. You are really great students, sir. Chala bagunnaru, andar chala muddu muddu unnaru, chala cooperative ga unnaru. And let me start from dreams. Andar kadalukuntara? What are your dreams? What are your dreams? Hey, Babu. గాంధీ తాత, దిస్ బాయ్ ఫ్రమ్ అబ్జర్వింగ్ ఫ్రమ్ లాస్ట్ హాఫ్ అన్ అవర్ హీ వాంట్స్ టు కమ్ ఆన్ స్టేజ్ బట్ ఇట్ నాట్ కమ్. ఏమవుతుంది ఫ్యూచర్ లో? అవుతావా? ఏమవుతుంది? ఏమవు డాక్టర్ కదా, మరి చెప్పమని. Okay, hello. So he wants to be a doctor. Give him a big hand. He wants to be a doctor. He wants to serve you all. We under the serve you all and put it. And it comes to estate here, Papa. But the offer on the stage may be below the government. It comes to estate here. None of the other doctor. No, parallel. So in, I think you all have dreams. So how dreams come to? Road to success. Success allows to make. స్పెషల్లీ మీరు ఇంటర్లోకి వచ్చిన వాళ్ళు, ఎక్స్ స్టూడెంట్స్, ప్లీజ్ లిసన్ టు మీ కేర్ఫుల్లీ. స్టాప్ ప్లేయింగ్ విత్ మొబైల్ ఫోన్స్ యార్.
You know, Albert Einstein said, what Albert Einstein said, you know, as technology increases, the interaction, human interaction decreases. The world will be full of idiots. I think we are totally idiots. ఎప్పుడు చూసినా వాళ్ళ వాట్సాప్ లో, ఫేస్బుక్ లో, ట్విట్టర్ లో, ఇన్స్టాగ్రామ్ లో ఇంకేదో కొత్త కొత్త యాప్లు వస్తున్నాయి. సో దాంట్లో మన సమయం అంతా వేస్ట్ చేసుకుంటాం. డోంట్ వేస్ట్ యువర్ టైం. ఓకే, బి అన్ ఎగ్జాంపుల్. సి, యువర్ ఆల్ సీనియర్స్ టు ది స్కూల్. మీరందరూ ఎట్లున్నారంటే ఈ పిల్లలు మిమ్మల్ని చూసి ఒక మాట నేర్చుకోవాలి. వినిపిస్తుందా? ఆర్ యూ లిజనింగ్? గట్టిగా ఇంటర్ నుంచి రావాలి, ఏ స్టూడెంట్ దగ్గర నుంచి, ఎక్స్ స్టూడెంట్ దగ్గర నుంచి, టాటా స్టూడెంట్స్ నుంచి. వెరీ గుడ్, వెరీ గుడ్, వెరీ గుడ్. సేమ్ వెన్ ఎవర్ యూ గో అవుట్ ఆఫ్ ద స్కూల్ నా, దే విల్ గివ్ ఎ ఫేర్వెల్ పార్టీ టు యూ. ఇట్ మీన్స్ నాట్ ఓన్లీ యూ ఎంజాయ్ అండ్ గో, ఇట్ గివ్స్ ఎ రిమెంబరెన్స్. సపోజ్ ఇఫ్ యూ బి ఎ డాక్టర్, ఎవ్రీబడి ఆస్క్ యూ, ఏ కాలేజ్ చదివారు బాబు, డాక్టర్ ఏ కాలేజ్ చదివారు, ఎవరైనా అడుగుతారా స్కూల్ నుంచి అని చెప్పేసి అడుగుతారా? మీ అందరూ గట్టిగా అడుగుతారా? లేదు లేదు లేదు, అడగరు. కాలేజ్ అని అడతారు కానీ స్కూల్ మాత్రం అడగరు. కానీ స్కూల్ అడగాలి, ఎందుకంటే యువర్ ఫౌండేషన్, మీ బేస్ స్కూల్ నుంచే స్టార్ట్ అవుతుంది. యూ లర్న్ ఎవ్రీథింగ్ ఫ్రమ్ స్కూల్. డిసిప్లిన్, లివింగ్ ఇన్ లిమిట్స్. వింటున్నారా? ఎక్కడో చూస్తున్నారు మళ్ళీ. లివింగ్ ఇన్ వాట్ ఐ సెడ్, డిసిప్లిన్. యువర్ ఫౌండేషన్ స్టార్ట్స్ ఫ్రమ్ ద స్కూల్. సో పిల్లలు, చిన్నపిల్లలు, ఇలా మీరు కూడా వినండి, మీ ఫౌండేషన్ కూడా ఇక్కడ నుంచి స్టార్ట్ అవుతుంది. యువర్ డిసిప్లిన్ స్టార్ట్స్ ఫ్రమ్ హియర్. యూ నీడ్ టు లెర్న్ ఫ్రమ్ ద స్కూల్ ఇట్ సెల్ఫ్. అందరు చిన్నపిల్లలు అందరు నిద్రపోతున్నారు, నిద్రపోతున్నారా? ఇంత ఇప్పటి వరకు బాగా ఎంటర్టైన్మెంట్ ప్రోగ్రామ్ జరిగింది. ఈ సార్ ఏదో వచ్చి సోది చెప్తున్నాడు సార్, సోది ఉందా? సోది ఉందా? గట్టిగా, గట్టిగా. సో ఫస్ట్ సి, ఐ స్టెప్ బై స్టెప్ ఐ విల్ టెల్ యువర్ ఫోర్ టు సక్సెస్, సక్సెస్ ఆఫ్ యువర్ లైఫ్. ఫస్ట్ ఈస్ యువర్ డ్రీమ్, యువర్ అంబిషన్. వినిపిస్తుందా? డ్రీమ్, అంబిషన్. నెక్స్ట్ ఈస్ ప్లాన్. వాట్ యూ నీడ్ టు ప్లాన్, వాట్ యూ నీడ్ టు ప్లాన్. ఫర్ ఎగ్జాంపుల్, సమ్వన్ వాంట్స్ టు బి ఏ డాక్టర్. ఆ డాక్టర్కి ఏమేమి కావాలి, ఏమేమి చేయాలి, ఏ డిసిప్లిన్లో ఉండాలి, ఇవన్నీ మనం ప్లాన్ చేసుకోవాలి. ప్లాన్ చేసిన తర్వాత యూ నీడ్ టు ప్రిపేర్. ప్రిపేర్ అంటే దానికి తగినట్టుగా సబ్జెక్ట్స్, బైపీసీ కానీ, తర్వాత ఇప్పుడు ఈ మధ్య నీట్ వచ్చింది, ఆ నీట్ కానీ. సో డిఫరెంట్ టైప్స్ ఆఫ్ సబ్జెక్ట్స్ వచ్చాయి, కాంపిటీషన్ పెరిగిపోతుంది డే బై డే. ఏం చేయాలి? బాగా ప్రిపేర్ అవ్వాలి. ప్రిపేర్ అయిన తర్వాత ఎగ్జిక్యూషన్, అంటే యూ నీడ్ టు పుట్ అప్ ఎవ్రీథింగ్ వాట్ యు హావ్ లెర్న్డ్. ఆఫ్టర్ పుట్ అప్ ఎగ్జిక్యూషన్ తర్వాత సక్సెస్ వచ్చిందంటే దట్స్ యువర్ హార్డ్ వర్క్, దట్స్ ఆల్ యువర్ స్ట్రగుల్. గట్టిగా, సక్సెస్ వచ్చిందంటే యువర్ స్ట్రగుల్. సక్సెస్ రాలేదు అంటే ఏం చేయాలి? సక్సెస్ రాలేదు అంటే అగైన్ రీప్లాన్ చేయాలి. ఆ డ్రీమ్స్ని రీప్లాన్ చేయాలి. రీప్లాన్ చేసిన తర్వాత మళ్ళీ ప్రిపేర్ అవ్వాలి. మళ్ళీ ప్రిపేర్ అయిన తర్వాత మళ్ళీ ఎగ్జిక్యూట్ చేయాలి. మళ్ళీ ఎగ్జిక్యూట్ చేసిన తర్వాత రిపీట్ చేయాలి. వాట్ ఎవర్ ద హార్డ్ వర్క్ యూ హ్యావ్ డిడ్, లర్న్ ఫ్రమ్ యువర్ ఫెయిల్యూర్స్. అంటే ఫెయిల్యూర్స్ నుంచి చేసే మనం ఎట్లయితే లాస్ట్ ఫెయిల్ అయ్యామో, సక్సెస్కి నేర్చుకోలేదు, దాని నుంచి మనం మళ్ళీ కొన్ని నేర్చుకోవాలి. ఆ నేర్చుకున్న తర్వాత మళ్ళీ అది సరిదిద్దాలి. దిద్దిన తర్వాత ఇంప్లిమెంట్ చేయాలి, అగైన్ ఎగ్జిక్యూషన్. అండ్ డెఫినెట్లీ ఐ విల్ టెల్ యూ, యూ గోయింగ్ టు గెట్ సక్సెస్. వింటున్నారా? మళ్ళీ ఎక్కడో చూస్తున్నారు అందరు, గట్టిగా వింటున్నారా? అగైన్ యూఆర్ గోయింగ్ టు గెట్ సక్సెస్. ఓకే, విన్ ఆర్ లాస్. ఓకే, విన్ ఆర్ లాస్, సక్సెస్ ఆర్ ఫెయిల్యూర్, దీస్ ఆర్ ఆల్ జస్ట్ వర్డ్స్. దీస్ ఆర్ ఆల్ జస్ట్ వర్డ్స్. గెలుపు, ఓటమి, ఇవన్నీ వర్డ్స్ మాత్రమే. దీనికి అసలైన ఏంటంటే, యూ నీడ్ టు షో ద స్ట్రగుల్, హార్డ్ వర్క్, యువర్ ఇంప్లిమెంటేషన్, వాట్ యు హావ్ లెర్న్డ్. దీస్ ఆల్ థింగ్స్ యూ నీడ్ టు ఇంప్లిమెంట్ యువర్ ఇన్ యువర్ ఎగ్జామినేషన్. బాబు, సీనియర్స్, మీకే చెప్తున్నాను, వీళ్ళు చిన్నపిల్లలు, వీళ్ళకి ఏం చెప్పాల్సిన అవసరం లేదు. నా
because they have not decided their dreams. Especially I am telling about 5th to 10th class and seniors. 10th class all under, huh? Please raise your hands. See, 10th class, 1st class results ever adagara paskoldi. 10th class results adagara. Adagara. ఎంత వచ్చింది పర్సంటేజ్ మీ 10th క్లాస్ లో లాస్ట్ ఇయర్ తెలీదా? సో దిస్ ఇయర్ హోమ్ వాట్స్ ద పర్సంటేజ్ యూఆర్ గోయింగ్ టు గెట్? ఫైన్. అండ్ వన్ థింగ్, సీ ఐ జస్ట్ సెడ్ ఫ్యూ థింగ్స్, విన్ ఆర్ లాస్ ఆర్ ఫెయిల్యూర్ సక్సెస్, దీస్ ఆర్ ఆల్ జస్ట్ ప్లస్. యూ నీడ్ టు స్ట్రగుల్ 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 స్ట్రగుల్, హార్డ్ వర్క్ హార్డ్ వర్క్ హార్డ్ వర్క్, ఆటోమేటికల్లీ you know success will come to you. You need to go, you don't need to find anywhere to go to for success. Success will come to you and stand in front of you. See, I'm standing in front of you. Success will tell you, success will knock the doors. If you struggle, kashtapadite ne meeku talupulu telustayi future lo, ledante ee madhya chaala adundi employment problems, competition perigipoyindi, evaru em cheyaledu. సో దాంట్లో మనం ఏం చేయాలంటే మనలో మనం ఎదగాలి, టెక్నాలజీని కరెక్ట్ గా వాడుకోవాలి. ఇష్ట ఫ్రీడమ్ వచ్చిందంటే ఏదో ఎదగాలి. 72nd ఫ్రీడమ్ అంటే మనం కాబట్టి దాంట్లో ఫండమెంటల్ రైట్స్ ఉన్నాయి. ఇష్టం వచ్చినట్టు ఏదో ఫ్రీడమ్ ని మిస్యూజ్ చేసుకోవద్దు, ఆ ఫ్రీడమ్ ఏదో మంచిగా వాడుకోవాలి. ఓకే, అండర్స్టాండ్ గట్టిగా. అండ్ ఐ జస్ట్ కమ్ డౌన్ టు ఫ్యూ పేరెంట్స్, ఇక్కడ పేరెంట్స్ కూర్చో ఉన్నారు. అండ్ టీచర్స్ కూడా, ఆ పేరెంట్స్ కూడా చాలా శ్రద్ధతో బాగా వింటున్నారు, ఐ థ్యాంక్ యూ దెమ్. అండ్ టీచర్స్ టీచర్స్ అండ్ పేరెంట్స్ ఒక మాట చెప్తున్నాను ఏంటంటే, తప్పనుకోకండి, పిల్లల్ని కానీ మన స్టూడెంట్స్ ని కానీ నెవర్ కంపేర్ దెమ్. దిస్ ఈస్ ద ఫస్ట్ థింగ్, బికాస్ ఐ జనరల్లీ మోటివేట్ టు ద స్టూడెంట్స్ హు గాట్ డిప్రెస్డ్ సొసైడల్ టెండెన్సీస్. అట్లాంటి వాళ్ళకి నేను పర్సనల్ కౌన్సిలింగ్ ఇచ్చాను అండ్ ఐ గాట్ సక్సెస్. మెనీ కేసెస్ లో నేను సక్సెస్ అయ్యాను. ఇండివిజువల్ కౌన్సిలింగ్ లో చాలా సక్సెస్ అయ్యాను. దేర్ ఆర్ స్టూడెంట్స్ హూ ఫెయిల్డ్ ఇన్ టెన్త్, ఫెయిల్ అయ్యారు టెన్త్ లో, 2-3 times సొసైడ్ చేసుకోవడానికి అటెండ్ చేశారు. సో అన్ఫార్చునేట్లీ త్రూ ఫ్రెండ్స్ ఆర్ త్రూ టీచర్స్ దే కేమ్ టు మీ. సో కౌన్సిలింగ్ ఇచ్చాను, ఇండివిజువల్ కౌన్సిలింగ్ ఇచ్చాను, సక్సెస్ అయ్యారు. తర్వాత ఆఫ్టర్ 2 years వన్ గర్ల్ షీ స్టడింగ్ హర్ డిగ్రీ నౌ. సో దాంట్లో ఏంటంటే కంపారిజన్ లో ఏమవుతుంది అంటే, టీచర్స్ స్టూడెంట్స్ ని కానీ పిల్లల్ని కానీ, చిన్నప్పుడు మనం పిల్లలు పుట్టగానే ఒక ఎగ్జాంపుల్ చెప్తున్నాం, పిల్లలు పుట్టగానే పేరెంట్స్ ఏమనుకుంటారు అంటే, బా నా అమ్మాయి కదా, కోట్లలో ఒక అమ్మాయి పుట్టింది నాకు అనుకుంటారు. అనుకుంటారా లేదా? పేరెంట్స్ ఉన్నారు అనుకుంటారా లేదా? అనుకోనా? అమ్మాయి అబ్బాయి పుట్టితే కోట్లలో ఒక అబ్బాయి పుట్టాడు నాకు, వీళ్ళగా ఏ అబ్బాయి ఉన్నాడు అని చెప్పి చిన్నప్పుడు అనుకుంటాం. కొంచెం ఎదగగానే, ఒక సపోజ్ 5th-6th standard తాగానే ఆ అబ్బాయిని వేరే వాళ్ళతో కంపేర్ చేయడం స్టార్ట్ చేస్తారు. వారు పక్క అబ్బాయి బాధ అవుతున్నాడు ఎందుకు చదవట్లేదు, పక్క అబ్బాయి బాధ అవుతున్నాడు అంటే మీరు వదిలేశారేమో, డిసిప్లిన్ ఏం నేర్పించలేదేమో, సింపుల్ గా పట్టింపులు ఏం పెట్టలేదేమో, లేదంటే హీ మైట్ హ్యావ్ సమ్ డిఫరెంట్ కైండ్ ఆఫ్ ఇంట్రెస్ట్ ఇన్ స్పోర్ట్స్, మేబీ స్పోర్ట్స్ లో కానీ వేరే దాంట్లో కానీ ఏదైనా ఇంట్రెస్ట్ ఉండొచ్చు మేము. సో కంపారిజన్ అనేది ఉండదు. వాట్ కంపారిజన్ షోస్ ఇస్, సీ కంపారిజన్ కాంపిటీషన్ ఇస్ టోటలీ డిఫరెంట్. కాంపిటీషన్ ఇస్ ఏ డిఫరెంట్ కైండ్ ఆఫ్ సబ్జెక్ట్. అదే ఎగ్జామ్ లో మనం ప్రెజెంటేషన్ ఇస్తాం, మనం ఎగ్జామ్ రాస్తాం, పాస్ అయ్యాము, దానికి ఈక్వలెంట్ గా రిజల్ట్స్ వస్తుంది, దట్ ఈస్ కాంపిటీషన్. కంపారిజన్ ఏమవుతుందని మనం ఇండివిజువల్ ఒకరిని ఫైండ్అవుట్ చేసి కంపేర్ చేస్తాం. ఆ కంపారిజన్ ఏమవుతుందంటే టూ థింగ్స్ కమ్స్ అవుట్. వన్ థింగ్ ఇస్ ఫ్రస్ట్రేషన్, సెకండ్ థింగ్ ఇస్ యాంగర్ మేనేజ్మెంట్. ఫస్ట్ థింగ్ ఇస్ వాట్ ఐ సెడ్ ఫ్రస్ట్రేషన్. డిప్రెషన్ లో ఒకటి ఏమవుతుందంటే, కంపారిజన్ చేస్తే ఒకటి మర్చిపోయాను ఏం చెప్తున్నాను, మీరందరూ నిద్రపోతుంటే నాకు ఎలాగో ఉంది. కంపారిజన్ చేస్తే టూ థింగ్స్ కమ్స్ అవుట్, ఒకటి వచ్చేసి డిప్రెషన్, ఇంకొకటి వచ్చేసి ఫ్రస్ట్రేషన్. ఫ్రస్ట్రేషన్ లో ఏమవుతుంది అంటే, జనరల్ గా ఆ ఫ్రస్ట్రేషన్ ని బయట తీయాలని చెప్పి బాగా స్టూడెంట్స్ మాత్రం తీయడానికి ట్రై చేస్తారు. ఆ ఫ్రస్ట్రేషన్ ఏమవుతుంది అంటే, పక్క వాళ్ళని కొట్టడం కానీ, బుక్కలు చెప్పడం కానీ, లేదంటే ఎండ్ నెంబర్ ఆఫ్ థింగ్స్ హ్యాపెన్స్, టోటలీ రాంగ్ థింగ్స్. డిప్రెషన్ లో ఒకవేళ స్టూడెంట్ కనుక డిప్రెషన్ లో వెళ్తే ఇట్ టేక్స్ ఎ లాట్ ఆఫ్ టైమ్ టు కమ్అట్ ఆఫ్ డిప్రెషన్.
ఆ స్టూడెంట్ ని మళ్ళీ తీసుకొని బయటికి రావాలి ఆ డిప్రెషన్ నుంచి అంటే ఇట్ హార్డ్లీ పాసిబుల్. చాలా రేర్ కేసెస్ ఉంటాయి ఆ డిప్రెషన్. సో కంపారిజన్ మాత్రం ఉండొద్దు ఏ స్టూడెంట్ కైనా, నాట్ ఓన్లీ ఇన్ సబ్జెక్ట్ ఆస్పెక్ట్, ఇన్ లైఫ్ ఆల్సో యూ నీడ్ నాట్ టు కంపేర్. సీ ఐ టెల్ యూ అన్ ఎగ్జాంపుల్, సచిన్ టెండూల్కర్ తెలుసా? సచిన్ టెండూల్కర్ పేరు విన్నారా గట్టిగా? ఈజ్ మాస్టర్ బ్లాస్టర్, ఈజ్ కాల్డ్ మాస్టర్ బ్లాస్టర్, ఈజ్ అ గాడ్ ఆఫ్ క్రికెట్. ఎన్ నెంబర్ ఆఫ్ ప్లేయర్స్ మనం ఇచ్చేసాం ఆయనకి. సీ హీ హాజ్ స్టార్టెడ్ హిస్ కెరియర్ అట్ ఇంటర్నేషనల్ లెవెల్. 1989 లో అతను ఇంటర్నేషనల్ కెరియర్ స్టార్ట్ చేశాడు. ఇంటర్నేషనల్ కెరియర్ అంటే అదర్ కంట్రీస్ తో ఆడడం. ఫస్ట్ మ్యాచ్ వచ్చేసి పాకిస్తాన్ తో టెస్ట్ ఆడాడు, 4 టెస్ట్లు ఫెయిల్, ఏం పెట్టలేదు. ఓకే, సెకండ్ న్యూజిలాండ్ ఏం లేదు, వెస్టిండీస్ ఏమీ లేదు, ఆస్ట్రేలియా ఏమీ లేదు, మళ్ళీ పాకిస్తాన్ ఏమీ లేదు. సో ఇట్లా చూసుకుంటూ చూసుకుంటూ వెళ్తే ఆల్మోస్ట్ 70 మ్యాచెస్, ఎన్ని మ్యాచెస్? 70. మీరు వెళ్ళి చదువుకోండి, చూసుకోండి. 70 మ్యాచెస్ తర్వాత హీ గాట్ హిస్ ఫస్ట్ సెంచరీ. హౌ మెనీ సెంచరీ? ఫస్ట్ సెంచరీ. బట్ ఎట్ ద ఎండ్ ఆఫ్ 404 మ్యాచెస్ హీ హాస్ క్లోజ్డ్ హిస్ కెరియర్ యాజ్ 100 సెంచరీస్. బట్ ఇట్ డిడ్ నాట్ స్టాప్, ఇట్ డిడ్ నాట్ డిస్కరేజ్ హిస్ లైఫ్. 70 మ్యాచెస్ లో సెంచరీ కొట్టలేదంటే ఆయన లైఫ్ ఆగిపోలేదు. ఆడాడు, మళ్ళీ ఆడాడు, బాగా ఆడాడు. తర్వాత మనకు వరల్డ్ కప్ కూడా గెలిపించాడు. గెలిపించాడా లేదా? గెలిపించాడా? 2011 లో వరల్డ్ కప్ గెలిపించాడు, 100 సెంచరీలు కొట్టాడు. 100 సెంచరీలు ఐ థింక్ ఇప్పుడు ఎవరు ఇప్పటి వరకు అయితే ఎవరు కొట్టలేదు, ఫ్యూచర్ లో కూడా కొట్టలేరు అనుకుంటా. కానీ కంపేర్ ది సచిన్ టెండూల్కర్ టు విరాట్ కోహ్లీ, 100 మ్యాచెస్, 120 మ్యాచెస్ లో ఆల్మోస్ట్ హియర్ క్రాస్ అవుట్ అరౌండ్ 22 or 23 సెంచరీస్. అంటే ఆ టైంలో సచిన్ టెండూల్కర్ 70 మ్యాచెస్ లో ఓన్లీ ఫస్ట్ సెంచరీ హాస్ గాట్. హలో, వినిపిస్తుందా? గాట్ లిటిల్ మైండ్ డిస్టర్బెన్స్. సో వన్స్ అగైన్ ఐ టెల్ యూ గైస్, ప్లాన్ ఫర్ డ్రీమ్స్. ఓకే, ఆ డ్రీమ్ ఒకటి సాకారం చేయాలంటే ఒక కరెక్ట్ ప్లానింగ్ ఉండాలి. ప్లానింగ్ తర్వాత ప్రిపేర్ ఉండాలి. ఆ ప్రిపేర్ అంటే ఎట్లుండాలంటే మనం దానికి స్ట్రగుల్ బాగా చేయాల్సి వస్తుంది. వీ నీడ్ టు స్ట్రగుల్ ఫర్దర్. సి పేరెంట్స్ కి మళ్ళీ టీచర్స్ కి ఒక ఎగ్జాంపుల్ చెప్తాను. వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ యావరేజ్ స్టూడెంట్ అండ్ ఇంటెలిజెంట్ స్టూడెంట్? ఎవరన్నా చెప్పగలుగుతారా? ఎనీవన్, ఎనీ టీచర్స్ ప్లీజ్ వెల్కమ్. యావరేజ్ అండ్ ఇంటెలిజెంట్ స్టూడెంట్, ఎనీబడి? యావరేజ్ అండ్ ఇంటెలిజెంట్ స్టూడెంట్, మ్యాథ్స్ టీచర్ చెప్పాలి. జనరల్ గా మ్యాథ్స్ టీచరే చెప్పాలి, ఎందుకంటే చాలా ఈజీగా ఉంటుంది కాబట్టి ఆ టీచర్ కి ఐడియా ఉంటుంది. మ్యాథ్స్ టీచర్ జనరల్ గా ఏం చేస్తారు అంటే చెప్తాను నేను. ఇంటెలిజెంట్ ఉన్న స్టూడెంట్స్ కి హార్డ్ ప్రాబ్లమ్స్ ఇస్తారు, యావరేజ్ స్టూడెంట్స్ వాళ్ళకి ఈజీ ప్రాబ్లమ్స్ ఇస్తారు. సో ఆ యావరేజ్ స్టూడెంట్ కి ఏమవుతుందంటే ఈజీ ప్రాబ్లమ్స్ చేసి అలవాటు అయిపోతుంది. వాడికి హార్డ్ వే ఏదైనా అంటే లైఫ్ లో ఏదైనా వే హార్డ్ గా వచ్చిందంటే వాడు అక్కడ ఈ డజంట్ ఫైండ్ ద వే ఆఫ్ గెటింగ్ దట్ హార్డ్ ప్రాబ్లమ్. వాట్ ఈ డో ఇస్ హీ స్టార్ట్స్ ఫైండింగ్ అన్ ఈజీ వే అగైన్. అలవాటు అయిపోతుంది అక్కడ నుంచి, ఆ ఈజీ వే అనేది ఫైండ్ చేయడం అలవాటు అయిపోతుంది. అదే ఇంటెలిజెంట్ స్టూడెంట్ ఏం చేస్తాడంటే హార్డ్ ప్రాబ్లమ్స్ తోని అలవాటు అయిపోయినప్పుడు ఆయనకి ఈజీ వేస్ ఎట్లా అంటే ఆడుతూ ఆటలు అయిపోతాయి. ఈ గెట్స్ వెరీ ఈజీ విత్ ఎవ్రీ హార్డ్ ప్రాబ్లమ్స్, అలవాటు అయిపోతుంది. చిన్నప్పటి నుంచి అలవాటు అయిపోతుంది. నాకు మై శ్యామ్ సార్ వాజ్ మై నాకు ఏంటంటే గాడ్ ఫాదర్ లాగా, ఆయన అన్ని నాకు ఆయనే నేర్పించారు. సరే, నాకు అదృష్టం ఏంటంటే స్కూల్ లైఫ్ లో ఆయనే నాకు ఇంగ్లీష్ టీచర్. సో కాలేజ్ లో కూడా ఆయన్నే, ఇంటర్లో, తర్వాత డిగ్రీలో. అదృష్టంగా లైఫ్ అంతా నా లైఫ్ లో సగం అంతా ఆయనే ఉన్నాడు. ఆయన నేను బాగా ఫాలో చేశాను, ఆయన్నే అన్ని నాకు నేర్పించాడు, అన్ని చెప్పడం చెప్పాడు. సో ఫస్ట్ స్కూల్ లైఫ్ లో ఎట్లా ఉండే ఆ ఎంకలకు వచ్చిన అబ్బాయిలు అందరూ బాగా టైం పాస్ చేసుకుంటూ వింటున్నారు కదా. నేను కూడా ఐఎమ్ ఆల్సో వన్ ఆఫ్ యూ. బట్ టుడే వెన్ దే సీ మీ దే డోంట్ లీవ్ మై హ్యాండ్. మా టీచర్స్ కానీ ప్రిన్సిపల్ కానీ మా ఫ్రెండ్స్ కానీ నా చేపట్టుకొని కూర్చుంటారు. ఏమంటారంటే సార్ మీరు వెళ్ళకండి, కూర్చొని ఏదో ఒకటి చెప్పేవాళ్ళు, నువ్వు ఏదో ఒకటి చెప్తూనే ఉంటే మాకు బాగా అనిపిస్తుంటుంది, ఏదో ఒకటి మాకు లైఫ్ కి మూమెంట్ లాగా అనిపిస్తుంటుంది అని చెప్పి. ఐఎమ్ రియల్లీ టెలింగ్ యూ గైస్, అరే మీ టైంలోనే మీకు ఇప్పుడైనా వాట్సాప్ ఉండే, మేము ఆ టైంలోనే వెదవాలి ఉండే. వాస్తవం చెప్తున్నాను, ఐ వేస్టెడ్ మై లైఫ్, సో మచ్ టైం ఐ వేస్టెడ్. బట్ టుడే ఐ హావ్ రికగ్నైజ్ మై సెల్ఫ్. So all the things is you need to do is recognize yourself. You know, I'll tell you a small thing. Failures are mirrors.
Failures are mirrors which reflects your capability. Failures are your mirrors. అంటే మీలో ఉన్న క్యాపబిలిటీని ఆ మిర్రర్స్ చూపిస్తాయి తిరిగి. మీరు ఒకవేళ తిరిగి చూసుకుంటే ఆ క్యాపబిలిటీ నుంచి మీ పవర్స్ ని ఇంప్లిమెంట్ చేసుకుంటే అగైన్ యూ కెన్ గెట్ ఈజీలీ టు ద సక్సెస్. దానికే అంటారు మనం ఓడుముతోనే చాలా నేర్చుకోవాలని చెప్పేసి, ఫెయిల్యూర్స్ నుంచి మనం చాలా నేర్చుకోవాల్సిన ఉంటుందని చెప్పేసి. సో ఐ థింక్ యూఆర్ గెటింగ్ ఆల్ బాగా బిజీగా అయిపోయారు ఎంటర్టైన్మెంట్ ప్రోగ్రామ్స్ చూసి బాగా. సో ఐ థింక్ ఐ నీడ్ టు లీడ్ యూ అవుట్ ఫైన్. వన్స్ అగైన్ మళ్ళీ ఆ పాయింట్ స్ట్రెస్ చేస్తాను, కంపారిజన్ మాత్రం ప్లీజ్ స్టాప్ కంపేరింగ్. బికాస్ నేను చాలా దగ్గర చాలా స్కూల్స్ లో నేను వెళ్తుంటాను కాబట్టి ఆ పాయింట్ మాత్రం నేను చాలా దగ్గర స్టూడెంట్స్ దగ్గర కానీ ఫ్యామిలీస్ లో కానీ కంపారిజన్ మాత్రం చాలా నెగిటివ్ రిజల్ట్స్ తీసుకొచ్చాయి. ఆ కంపారిజన్ తో ఏమవుతుంటే ఆ అబ్బాయి చనిపోతాడు లేదంటే డిఫరెంట్ వే ఫైండ్ చేసుకుంటాడు. ఈ మధ్య చెప్పొద్దు కానీ సొసైటల్ టెండెన్సీస్ బాగా పెరిగిపోతున్నాయి. ఐ టెల్ యూ స్మాల్ థింగ్, వరల్డ్ హెల్త్ ఆర్గనైజేషన్ హ్యాస్ డిక్లేర్డ్ ఇండియా యాజ్ అ సొసైటల్ క్యాపిటల్. ఇండియా యాజ్ సొసైటల్ క్యాపిటల్ వరల్డ్ లో 50% ఆఫ్ పాపులేషన్ ఈ సఫరింగ్ విత్ మెంటల్ హెల్త్ క్రైసిస్. మెంటల్ హెల్త్ క్రైసిస్ అంటే నేను ఒక ఎగ్జాంపుల్ చెప్తాను. ఒకసారి మనిషి ఏం చేస్తాడంటే వాట్సాప్ లో పడ్డాడంటే ఇంకేం పని చేయడు, అదొక ఎగ్జాంపుల్ అనమాట. ఫేస్బుక్ లో పడ్డాడంటే ఇంకేం పని చేయడు, అంటే టీవీలో చూస్తున్నాడంటే టీవీనే చూస్తాడు ఇంకేం పని చేయడు. సో వరల్డ్ ఈజ్ సఫరింగ్ బట్ ఇండియా ఈజ్ ర్యాంక్డ్ టాప్ ఇన్ సొసైటల్ టెండెన్సీస్. ఎవ్రీ ఇయర్ అరౌండ్ 7 to 8 lakhs ఆఫ్ పీపుల్ డైస్. వై? ఎందుకంటే మన కౌన్సిలింగ్ లేదు. చిన్నప్పటి నుంచి ఎవరు చెప్పరు, ఏమి చెప్పరు. నేను ఒక చిన్న ఎగ్జాంపుల్ చెప్తాను. నాకు సీనియర్ సిటిజన్ కౌన్సిల్ అని చెప్పేసి ఒక ఫారం ఉంది, దాంట్లో ఒక 7,000 మంది అబండెంట్ పేరెంట్స్ ఉన్నారు. అబండెంట్ పేరెంట్స్ ఆల్ ఆర్ సీనియర్ సిటిజన్స్. సో బోల్టన్ స్కూల్ అని చెప్పి సికింద్రాబాద్ లో ఉంది. ఒకసారి నేను అక్కడ విజిట్ చేస్తుంటే ఒక పేరెంట్ కి ఒక స్టూడెంట్ కి ఆర్గ్యుమెంట్ అవుతుంది. ఆయన వాళ్ళ పేరెంట్ విజిట్ చేయడానికి వచ్చాడు. సో ఆర్గ్యుమెంట్ ఏంటంటే హీ హాజ్ అబండెంట్ హిస్ పేరెంట్స్ సిన్స్ అరౌండ్ 25 ఇయర్స్. ఆ అబ్బాయి ఏమంటున్నాడంటే, నేను నాకు చిన్నప్పటి నుంచి ఏం నేర్పించలేదు, చిన్నప్పుడు పుట్టగానే నన్ను తీసుకెళ్లి హాస్టల్లో జాయిన్ చేశారు, తర్వాత తీసుకెళ్లి బయటకు పంపించేశారు ఫ్యూచర్ స్టడీస్ కోసం. మీతో నాకు ఇంట్రాక్షన్ లేకుండే, ఆ ఇంట్రాక్షన్ ఇప్పుడు నన్ను మిమ్మల్ని చూడమంటే ఎలా చూస్తాను, నాకు మొత్తం బయట అలవాటు అయిపోయింది. సో ఐ కెనాట్ లీవ్ విత్ యూ. మీరు ఇప్పుడేమో మీతో ఉండమంటున్నారు, ప్రాపర్టీస్ ఉన్నాయి, నన్ను నాకేం చేయించుకోమంటారు, ప్రాపర్టీస్ నాకు అక్కడ చాలా ఉన్నాయి, నేను అక్కడ సంపాదించుకున్నాను, ఐ డోంట్ నీడ్ ఎనీ ప్రాపర్టీస్ ఆఫ్ యూ. అంటే ఒక ఫాదర్ కి సన్ కి ఆర్గ్యుమెంట్ ఉంది, అంటే వీఆర్ లూజింగ్ అవర్ రిలేషన్షిప్స్ డ్యూ టు ఇంట్రాక్షన్. వీ నీడ్ టు ఇంట్రాక్ట్ విత్ పీపుల్, నాట్ ఓన్లీ పేరెంట్స్. ఫస్ట్ పేరెంట్స్ స్టార్ట్. మనం ఎట్లా అయిపోయామంటే పేరెంట్స్ తో కూడా మాట్లాడడం సిగ్గుపడుతుంది ఈ మధ్య. వాళ్ళు చెప్తే మాట్లాడడానికి మనం వినేటట్టు లేము. పేరెంట్స్ ఫాదర్ చెప్తుంటే పిల్లలు అంటున్నారు.